ފޯމު ހުށަހަޅާ ފަރާތުގެ މައުލޫމާތު. މިބައި ފުރަންވާނީ އާއިލާގެ އެންމެ އިސް ފަރާތުން. އާއިލާގެ އެންމެ އިސް ފަރާތަކީ ފިރިމީހާ. ފިރިމީހާ ނެތް ހާލަތެއްގަ އަނބިމީހާޔަށް ފޯމު ފުރިދާނެ. ފިރިމީހާ ނެތް ހާލަތެއް ކަމުގަ ބެލެވޭނީ ފިރި މަރުވެފާވުން، ވަރިވެފާވުން، ދިގު މުއްދަތަކަށް ރަށުން ނުވަތަ ރާއްޖެއިން ބޭރުގަ ދިރިއުޅޭ ފަރާތަކަށްވުން، ނޫނީ ޖަލުބަންދުގަ ހުރި މީހަކަށްވުން. ކައިވެނީގެ ރޮނގު. މި ބައި ފުރުމުގަ ފޯމު ހުށަހަޅާ ފަރާތުގެ ކައިވެނީގެ ރޮނގާ ގުޅޭ ނަންބަރާ ދިމާލުގަވާ ގޮޅީގަ ރަނގަޅު ފާހަގަ ޖައްސަވާ. އާއިލީ ފޯމުގަ ހިމެނޭ އުމުރުން 18 އަހަރު ނުފުރޭ ދަރިންނާ، އުމުރުން 18 އަހަރު ފުރިފައިވީ ނަމަވެސް، މަދަރުސީ ތައުލީމް ފުރިހަމަ ކުރަމުންދާ ދަރިންނާ، އުމުރުން 18 އަހަރު ފުރިފައިވީ ނަމަވެސް، ކައިވެނި ނުކުރާ އަންހެން ދަރިންނާ، ޝަރުޢީ ގޮތުން ބެލެނިވެރިކަން ހަވާލުކޮށްފައިވާ ދަރިން. ދެވަނަ ޞަފްޙާގަ ބަޔާންކުރެވިފައިވާ އާއިލާ މެމްބަރުންގެ ތެރެއިން ފަޤީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީވުމަށް ހުށަހަޅާ މީހުންގެ މައުލޫމާތު. މި ބައި ފުރިހަމަކުރާއިރު، އާއިލާގެ މެމްބަރުންނާ އިސް މީހާޔާ ހުރި ގާތްކަން ބަޔާންކުރުމަށް ޚާއްޞަކުރެވިފައިވާ ގޮޅިތަކުގަ އާއިލާގެ މީހާޔާ ހުރި ގާތްކަން އެނގޭނޭހެން، ޞަފްޙާގެ ތިރީގަ ބަޔާންކޮށްފައިވާ ނަންބަރުތަކުގެ ތެރެއިން ނަންބަރެއް ޖައްސަވާ. ކައިވެނީގެ ރޮނގު. މި ބައި ފުރިހަމަކުރުމުގަ ޞަފްޙާގެ ތިރީގަ ބަޔާންކޮށްފައިވާ ނަންބަރުތަކުގެ ތެރެއިން ނަންބަރެއް ޖައްސަވާ. ކުރާ މަސައްކަތް، އަދާކުރާ ވަޒީފާ. މި ބައި ފުރިހަމަކުރުމުގަ ކުރާ މަސައްކަތް ނުވަތަ އަދާކުރާ ވަޒީފާ މަޤާމުގެ ނަން ޖައްސަވާ. މަހަކަށް ލިބޭ ޖުމްލަ އާމްދަނީ. މި ބައި ފުރިހަމަކުރުމުގަ އެލެވެންސްތަކާ އެކު މަހެއްގެ މައްޗަށް ލިބޭ ޖުމްލަ އާމްދަނީ ޖައްސަވާ. ތިނެއް، ތިންވަނަ ޞަފްޙާގަވާ ދޮންދަރީންގެ މައުލޫމާތު. މި ބައި ފުރިހަމަކުރުމުގަ ކުއްޖާ ދިރިއުޅެނީ ކޮން ފަރާތަކާ އެކީގަ ކަމާ، ކުއްޖާޔަށް ޚަރަދުކުރާ ފަރާތަކީ ބައްޕަ ކަމުގަ ވާނަމަ، ކުރާ ޚަރަދުގެ ތަފްޞީލު ބަޔާންކުރަންވާނެ. އަދި ބައްޕަ ޚަރަދު ނުކުރާނަމަ، ޚަރަދު ނުކުރާކަން ސަބަބާއެކު ލިޔުއްވާ. ގޭބިސީގަ ބޭނުންކުރާ ތަކެތީގެ މައުލޫމާތުގެ ބައިގަ ގޭގަ އެ ތަކެތި ހުރި އަދަދު ޖައްސަވާ. ހަތަރުވަނަ ޞަފްޙާގަ ކާބޮއެ ތަކެތީގެ މައުލޫމާތުގެ ބަޔާ، އާމްދަނީ ހޯދުމަށް ގޭބިސީގަ ކުރާ ކަންކަމުގެ މައުލޫމާތުގެ ބައި ފުރިހަމަ ކުރެއްވުމުގަ ދެވިފައިވާ ގޮޅީގަ ހެޔޮ ފާހަގަ ޖައްސަވާ. އަދި އާމްދަނީ ހޯދުމަށް ކުރާ މަސައްކަތުން ލިބޭ އާމްދަނީން މަހެއްގެ މައްޗަށް ލިބޭ މިންވަރު ޖައްސަވާ. ފަސްވަނަ ޞަފްޙާގަ އާމްދަނީއާ ޚަރަދާ ބެހޭ ބައި. މި ބައި ފުރިހަމަކުރުމުގަ ޚަރަދުކުރާ މީހާ، މީހުންގެ ތަފްޞީލު ލިޔުއްވާ، އެގޮތުން ޚަރަދުކުރާ މީހާގެ ނަން، ހައިސިއްޔަތު، ޚަރަދުކުރާ ސަބަބު ލިޔުއްވުމަށްފަހު، ޚަރަދުކުރާ މިންވަރު ލިޔަންވާނެ. އާމްދަނީގެ ތަފްޞީލު ބައިގަ ލިބޭ މިންވަރު ލިޔުއްވާ. ލިބޭ އާމްދަނީން ނުފުދޭ ސަބަބު ބަޔާންކުރާއިރު، ލިބޭ އާމްދަނީން ނުފުދެނީ ކީއްވެގެންކަން ބަޔާންކޮށްދެއްވާ. ޞަފްޙާ ހައެއްގަ އިޤްރާރުގަ ފޯމް ހުށަހެޅި ފަރާތުގެ ނަމާ، ސޮއެ، ތާރީޚް އަދި އިނގިލީގެ ނިޝާން ޖެއްސެވުމަށް ހަނދުމަފުޅު ބަހައްޓަވާ. ފަޤީރުންނާ މިސްކީނުންގެ ގޮތުގަ ރަޖިސްޓްރީ ވުމަށް އެދޭ ފޯމާ އެކު ހުށަހަޅަން ޖެހޭ ލިޔުންތައް ބަޔާން ކުރެވިފައިވާނެ. އަދި ލިޔުންތައް ހުށަހަޅާއިރު، ކިޔަން އެނގޭ ފަދަ ސާފު ކޮޕީއެއް ހުށަހެޅުމަށް ސަމާލުކަން ދެއްވާ. ޞަފްޙާ ހަތެއްގަ ހިމެނިފައިވާ ބޭންކުތަކުން ފުރިހަމަ ކުރުމަށް ޚާއްޞަ ކުރެވިފައިވާ ބައި. މި ބައި ފުރިހަމަ ކުރުމަށް ފޯމާ އެކު ބޭންކް އޮފް މޯލްޑިވްސް އަދި މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ބްރާންޗަކަށް ވަޑައިގެން ފުރިހަމަ ކުރެއްވުމަށް ސަމާލުކަން ދެއްވާ. ފަޤީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ވުމަށް އެދޭ ފޯމާއެކު ހުށަހަޅަންޖެހޭ ހުރިހާ ލިޔުންތައް ހުށަހެޅުމަށް ސަމާލުކަން ދެއްވާ. އަދި 23 ޖުލައި 2020 ވާ ބުރާސްފަތި ދުވަހުގެ 1 ގަޑި 0 މިނެޓުގެ ކުރިން ފޯމުތައް ހުށަހެޅުމަށް ސަމާލުކަން ދެއްވާ.